ఇప్పుడు నేను ఈ వీడియోలో ఎల్జీ 190 లీటర్స్ కెపాసిటీ రిఫ్రిజిరేటర్ గురించి కంప్లీట్ డీటెయిల్స్ ఇస్తాను. ఇవి సిల్వర్ కలర్, రెడ్ ఫ్లోరల్ కలర్ డిజైన్స్. ఇది లావెండర్ కలర్, ఇది చూడొచ్చండి. ఇది ప్రజెంట్ రన్నింగ్ మోడల్. ఇది స్టార్టింగ్లో సెకండ్ మోడల్. ఇందులోనే ఇంకో మోడల్ ఉంటుంది. అది వచ్చేసి మనకి 190 లీటర్స్ కెపాసిటీనే. కాకపోతే ఏంటంటే కింద ఈ వెజిటేబుల్ ర్యాక్ అనేది ఉండదు. దీనివల్ల ఏంటంటే మన ప్రైస్ కొంచెం ఎక్కువ ఉంటుంది. ఇంకోటి ఏంటంటే స్టాండ్ అనేది అవసరం లేదు, స్టాండ్ ప్లేస్ అనేది ఇస్తుంది. దానివల్ల ఫ్రిడ్జ్ హైట్ అనేది ఇంక్రీజ్ అవుతుంది. ప్లస్ మీకు లుకింగ్ కూడా చాలా పెద్ద దాని లెక్క ఉంటుంది, స్పేస్ కూడా చాలా ఎక్కువ ఉంటుంది అనమాట. ఇది వచ్చేసి మనకి 2022 మోడల్. యాక్చువల్లీ ఇది 2020లో లాంచ్ అయింది. కానీ ప్రజెంట్ అప్పుడు ఏంటంటే మీకు 4 స్టార్ 5 స్టార్లో వచ్చేది. కానీ బీఈ వాళ్ళ రేటింగ్ ప్రకారంగా ఇప్పుడు కొంచెం స్టార్ రేటింగ్ చేంజ్ చేశారు. 5 స్టార్ ఉన్నదాన్ని 3 స్టార్ చేశారు. దానివల్ల మీకు ఎలాంటి చేంజ్ అనేది రాదు. ప్లస్ ఏంటంటే జస్ట్ స్టార్ రేటింగ్ మారుతుంది. ఇది 5 స్టార్ రేటింగ్ ఎంతైతే ఉంటుందో అంత యూనిట్స్ అనేది తీసుకుంటుంది. తర్వాత 164 యూనిట్స్ అంటే చాలా తక్కువ. ఇది వచ్చేసి ఇన్వర్టర్ మీద కూడా మీకు రన్ అవుతుంది. దీంట్లో స్టెబిలైజర్ అనేది అవసరం లేదు, ఎందుకంటే ఇది ఇన్వర్టర్ సిరీస్ కాబట్టేసి మీకు స్టెబిలైజర్ అనేది అవసరం లేదు. డోర్ హ్యాండిల్ అనేది చాలా బాగుందండి ఇది. ఓకే, దీని ప్రైస్ వచ్చేసి అరౌండ్ మీకు 18,500లో మీకు వస్తుంది. ఇది ఎంఆర్పి డిపి ప్రైస్. ఇది మీకు ఇంకొంచెం తక్కువ కూడా కార్డ్స్ మీకు ఆఫర్స్ అవి ఉంటే మీకు ఇంకొంచెం తక్కువ కూడా దొరుకుతుంది. ఇది అరౌండ్ మీకు ఖచ్చితంగా 18లో మీకు వచ్చేస్తుంది, 18,500లో వచ్చేస్తుంది. ఓకే, 18కి ఇస్తారు మీకు. తర్వాత ఇంటీరియర్ చూడొచ్చు. బిల్ క్వాలిటీ అనేది ఎల్జీ అన్నది చాలా బెస్ట్ అండి బిల్ క్వాలిటీలో. ఓకే, ఇందులో ఏంటంటే మీకు 3 ర్యాక్స్ అనేది వచ్చింది. ఫస్ట్ ర్యాక్, సెకండ్ ర్యాక్, ఇది కూడా థర్డ్ ర్యాక్. దీని కింద మీకు వెజిటేబుల్ బాక్స్ అనేది ఇచ్చాడు, చాలా పెద్దగా ఉంది కంపేర్ టు అదర్ ఈ సైజ్. దాంట్లో ఇందులో 2 లీటర్స్ బాటిల్ ఇచ్చాడు. ఇంకోటి ఏంటంటే ఎల్జీలో ఉన్న స్పెషల్ ఏంటంటే మీకు సామ్సంగ్లో ఏంటంటే సింగిల్ది 2 లీటర్స్ బాటిలే వస్తుంది. ఇందులో ఏంటంటే డబల్ బాక్స్ వస్తుంది. ఇందులో ఎగ్ ట్రే అన్నది ఇవ్వలేదు. ఎగ్ ట్రే అన్నది ఇక్కడ ఇచ్చాడు, ఒకటే ఇచ్చాడు. దాని ప్లేస్లో ఏంటంటే మీకు చాక్లెట్స్ కానీ, వెజిటేబుల్స్, మెడిసిన్స్ కానీ ఇక్కడ మీరు స్టోర్ చేసుకోవచ్చు. తర్వాత ఏంటంటే ఫ్రీజర్ సెక్షన్ ఇక్కడ చాలా బాగుందండి ఇది. ఓకే, ఫ్రీజర్ సెక్షన్ ఇది. తర్వాత ఇప్పుడు మీకు ఇందులో కానీ ఎప్పుడన్నా ఐస్ ఫామ్ అయ్యింది, డీఫ్రోస్ట్ చేయాలి అని అనుకుంటే జస్ట్ మీరు ఈ బటన్ని ప్రెస్ చేస్తే మీకు ఇదంతా డీఫ్రోస్ట్ అవుతుంది. డోర్ది కానీ ఇక్కడ లైట్ ఉంది ఇక్కడ. తర్వాత ఒకవేళ కానీ మీరు డీఫ్రోస్ట్ అవ్వకుండా ఉన్నట్టు సిచ్యువేషన్ అంటే ఐస్ ఫామ్ అవ్వని పొజిషన్లో ఉంటే మీరు ఇందులో ఫ్రీజింగ్ రూమ్ పెట్టుకున్నా కానీ దీంట్లో హోల్స్ ఉండడం వల్ల చూడండి ఇక్కడ దీనికి గ్యాప్ ఉండడం, ఇక్కడ కూడా మనకి సేమ్ ఫ్రీజర్ అంత స్పేస్ ఉంటుంది. ఇక్కడ మీరు ఐస్ క్రీమ్స్ కానీ, చాక్లెట్స్ కానీ ఇక్కడ మీరు చూసారా, ఇవన్నీ కూడా మీరు ఇక్కడ స్టోర్ చేసుకోవచ్చు. ఒకవేళ మీరు ఇది తీసేసిన తర్వాత ఒకవేళ మీరు ఐస్ అయిందన్నప్పుడు ఈ బటన్ తర్వాత వాటర్ అయితే ఇది మీరు కలెక్ట్ చేసుకొని బయట అవుట్ సైడ్లో మీరు త్రో చేయవచ్చు. ఓకే, ఇదండి 190 లీటర్స్ కెపాసిటీ. ఇదే దాంట్లో మీకు ఎల్జీ సామ్సంగ్ కూడా ఇక్కడ ఉంది చూడండి, 192 లీటర్స్ కెపాసిటీ. ఓకే, 192 లీటర్స్ కెపాసిటీ కంపేర్ చేసుకొని చూడొచ్చు. ఓకే, మొత్తం అంతా సేమ్ ఉంటుంది సామ్సంగ్కి కూడా ఎల్జీ కూడా. జస్ట్ 2 యూనిట్స్ తేడా అండి, రెండు కూడా ఇన్వర్టర్ సిరీసే. ఓకే, నా ప్రిఫరెన్స్ మాత్రం మీ రెండిట్లో మీ సర్వీస్ ఏదైతే దగ్గర ఉందో దాన్ని ప్రిఫర్ చేయండి. అట్లని చెప్పేసి మీకు సర్వీస్ అవసరం ఉండదు, కానీ బెస్ట్ ఈ మోడల్.